ลุ่มปิดมื้อเปิดฤดูกาลยังบ่ทันได้เปิดขายครับ แต่ว่าเฮาสิมีไลฟ์สดมื้อซ้อมใหญ่ก็คือ 23 24 นี่ซ้อมใหญ่ฮะ ลมแรง ลมแฮง แม่นครับ ทั้งลมทั้งแดด แต่ว่าอากาศมันเย็น มันเลยยืนอยู่ได้ จริงๆ ก็สิแดด ถ้าเป็นอากาศร้อนบ้านเฮาสิแดดแฮงอยู่ ฮักทั้งสอง ข้อยก็เบิ่งแต่ใจเกินร้อยนี่ล่ะ ครับ ก็หลายอยู่ พี่น้อง ยืนหนึ่งในใจเอื้อยก็ใจเกินร้อยนี่ล่ะครับ ครับผม คันฮักกันแล้ว ธรรมดาล่ะ คันคนได้มารู้จักมาเห็นนี่กัน บางเทื่อมันอาจสิมีหม่องบ่ถูกใจ ถูกใจแหน่ บ่ถูกใจแหน่นะครับ แต่ว่าคันเฮาได้บอกว่าฮักกันแล้ว คันเฮายังยืนหยัดหรือยึดมั่นอยู่เนี่ย มันก็สิมีแต่สิ่งดีงามๆ ล่ะครับ ให้อภัยกันได้ คันคนฮักกันเนาะ นึกว่าสิบ่รับดาวแล้ว โอ้ย เยี่ยมปา ขอบคุณหลายๆ ครับ ขอดาว คือจั่งน้องเพชรน้องพลอยว่า ดอกไม้สวย เบิ่งแหน่ติล่ะ ป่าบักใหญ่น่ะ มื้อซ้อมใหญ่ไปเบิ่งได้บ่ มื้อซ้อมใหญ่นี่ ยังบ่ทันได้ เดี๋ยวผมสิคอนเฟิร์มเทื่อหนึ่งเด้อว่าคันมันบ่ทันได้เรียบร้อยจั่งซี้ ผมก็บ่อยากให้ไปเบิ่ง เพราะว่าจั่งสมมุติว่าช่วงซ้อมจั่งซี้ เป็นหยังจั่งบ่อยากให้น้องๆ ไลฟ์สด คือบางเทื่อไลฟ์สดออกไปด้วยความว่าซ้อมแม่นบ่ล่ะ มันก็สิบ่มีหยังที่สมบูรณ์หรือเรียบร้อย แต่พอภาพมันออกไปนี่ คนตำหนิก็บ่คิดล่ะ เห็นว่ามันบ่เรียบร้อยก็คอมเมนต์ไปเลย ลืมข่าวว่า โอ้ เพิ่นซ้อมอยู่ เพิ่นบ่ทันได้เฮ็ดดีเนาะ ก็บ่คิดเด้ ตาเห็นแล้วปากไปปุ๊บเลย บ่ทันได้ใช้สมองคิดแล้วไปคอมเมนต์ตำหนิแล้ว ฉากคือเป็นจั่งซั้น ซ้อมคือเป็นจั่งซี้ ลำคือบ่ให้ผู้นั้นเล่น ผู้นี้เล่นไปล่ะ ผมก็เลยบ่อยากให้ไลฟ์สด บ่อยากให้ถ่ายคลิปยามซ้อมครับ ไว้ แล้วก็ช่วงซ้อมใหญ่นี่มันก็สิมีบางอย่าง มันจั่งซุปีเนี่ยก็สิดุเดือดกันเด้ ก็สิมีการฮ้ายกัน ใช้อารมณ์ในการทำงานแหน่ ธรรมดามันมื้อซ้อมเนาะ มื้อเฮาสิเอาอีหลี เฮาสิเช็คความเรียบร้อย และทุกอย่างก็เพื่ออยากให้ผลงานมันออกมาดีล่ะครับ คันคนไปเบิ่งสิ ห่าลางเทื่อก็สิตื่นผม บ่ฮ้าย ข้อยบ่เคยฮ้ายเจ้าเทื่อ ไว้ไปดูวันเปิดวง แม่นครับ มื้อซ้อมจั่งซี้ก็สิบ่เรียบร้อย บางเทื่อก็สิมีหยุด มีเบรก มีหยัง ก็ซุปีนี่ผมก็สิมาลึงตึงตังอยู่เด้ มื้อซ้อม ก็สิมีแหน่นะครับ มีใส่เสียง มีใส่อิหยังแหน่จั่งซี้ ผมก็เลยนี่ ใจจดใจจ่อ ก็อยากให้งานมันออกมาดี มื้อนี้ซ้อมใส่ดนตรีมื้อแรก ใจเกินร้อยครับ น้องๆ เต้นใส่ดนตรีสดมื้อแรก ตามฟังสุดสู่เพลงจากแทสมาเนีย ออสเตรเลียครับผม อ้ายเข้าใจที่สุดน้อง อยู่ที่ใจของแต่ละคนแม่นครับ มันอยู่ที่มุมมองคนเนาะครับ อันนี้มันสิมีลิขสิทธิ์บ่นี่ ลิขสิทธิ์เด้นี่ คันเพลงได้ยินเพลงจั่งซี้ เป็นเพลงต่างชาติ เดี๋ยวโอเคพี่น้องครับ ได้เห็นแล้วเนาะ ก็คิดฮอดล่ะ จั่งไลฟ์สดให้เบิ่ง อยากให้เบิ่งบรรยากาศนำกัน ครับ ทางเมืองไทยก็ส่งกำลังใจ มาเห็นจั่งซี้ก็อยู่ในสถานการณ์นี้เนาะ ก็อยากให้มันสดใสนั่นล่ะครับ ส่วนเรื่องน้ำท่วมก็เป็นห่วง ห่วงใยครับ เอาใจซ่อย ทุกคนก็มันเริ่มต้นใหม่ได้เสมอ อย่างน้อยยังมีลมหายใจอยู่ ก็สู้กันต่อไปล่ะครับ ฮอดหว่างไผหว่างมัน ทุกคนต้องได้เจอปัญหาอุปสรรคอยู่แล้ว บทบาทหน้าที่แต่ละช่วง แต่ละช่วงชีวิตของคนมันบ่คือกัน จั่งผมก็เป็นอันจั่งซี้ก็ธรรมดาก็ยามดี ยามมีความสุข ยามลำบาก ยามบืน ยามเจอปัญหาอุปสรรคคือกันนะครับ โอเค อันนี้ก็จะเป็นแบบขายของที่ระลึก นี่ฮะ เป็นอิหยังก็ ขายของที่ระลึก ขายดอกไม้ ซื้อไปปลูกเฮือนเฮาบ่ เซลขึ้นเครื่องแม่งได้ เขาโยนกระเป๋ากันมุ่นอะยะเท่าแล้วนี่ โอเคครับ